สวัสดีครับ เอฟซีครับ ก็อยู่กับช่องลำนำอีสานคือเก่าแหละ เอฟซี พามายามเบ็ดกบตอนเช้าครับ ยามแล้วค่อยสิกู้เอาเบ็ดกลับบ้าน เอฟซี นี่ครับ ตัวแรกครับ มาก็มาเจอเลยครับ กบเอฟ ก็ถือว่าตัวสวยครับ ใหญ่พอสมควร เอฟซี งามๆ ครับ เดี๋ยวบ่ให้เสียเวลา ผมย้านมันหลุด เดี๋ยวผมจะไปจับเอา เดี๋ยวมาเบิ่งกันครับผม สุดยอดเลย เอฟซี กบเอฟครับ ตัวงามเลยตัวนี้ ขาดปากผมตั้งแต่แลงแล้ว ตอนแลงผมบ่ได้มาถ่ายคลิปให้เอฟซีเบิ่ง ผมได้ไปหกโตครับ ตอนแลง เอ้ย เจ็ดโต ได้กบไปเจ็ดโต นี่ครับ เอฟใหญ่ เอฟซี สุดยอดเลย เดี๋ยวเบ็ดนี่ผมสิมากู้ทีหลังครับ ยามเอากบก่อน ย้านกบมันขาดปาก ผมก็ยามมาหลายหลังแล้วล่ะ เอฟซี ผมก็ยามมาหลายหลังแล้ว ขาดปากก็หลายหลังครับ นี่ครับ กบเอฟ ผมเอาแบตส่องบ่ได้ดอก เอฟซี เดี๋ยวเอฟซีสิแนมบ่เห็นกบชัดครับ สุดยอดเลย ตัวแรกครับ เอฟซี ติดตามต่อครับ คันหมานครับ คันพ้ออีก หรือว่าเบ็ดถืกกบอีก ผมสิถ่ายให้เบิ่งอีกครับ เอฟซี ติดตามครับ ก็โอเคครับ เอฟซี เดี๋ยวมาย่างยามเบ็ดไปนำกันครับ นี่แหละผมก็ใส่กับสายทางนี่แหละครับ แต่ว่าใส่นี่ครับ ป่าอ้อย ใส่ข้างสายทางในป่าอ้อยนี่แหละ เอฟซี หม่องหั้นนี่มันมีแต่หม่องน้ำโพด ผมถือโทรศัพท์มาครับ ผมย้านมันกระเด็นตกน้ำ อันนี้ย่างเทิงถนนบ่เป็นหยังครับ เดี๋ยวสิพายาม เอฟซี สิหมานบ่ โอ้ ขาดปากหลาย เอฟซี กบกินเดิกครับ ขาดปากหลาย นี่นะครับ ผมก็ใส่ไว้ในน้ำ เอาเจาะจั่งซี้ล่ะ เอฟซี นี่ เห็นบ่ครับ นี่ ลาน ใส่ไว้กับน้ำ เอาเจาะจั่งซี้ล่ะ ฮอยเขาเป่งน้ำครับ กบมันสิมักมาจั่งซี้ล่ะ เอฟซี นี่ มื้อคืนนี่ก็ขาดปากครับ นี่ สองเทื่อสามเทื่อบ่ยอมติด ก็สงสัยสิเป็นกบน้อย เอฟซี เดี๋ยวมาตามกันต่อครับ สิหมานบ่ยามมื้อเช้า ได้โตหนึ่งล่ะ โตงามอยู่ ถือว่าได้กบมื้อนี้ใส่เบ็ด 30 หลังครับ ได้กบเป็นกิโลแล้วครับ กิโลกว่าแล้ว เดี๋ยวสิไปสรุปคลิปให้เอฟซีเบิ่งอยู่บ้านอีกเทื่อหนึ่ง ว่าได้จักโตเนาะ ตัวนี้ก็ขาดปากดุดุ หล่อนคือเก่าครับ ขาดปากคือเก่า ส่องให้เอฟซีเบิ่งบ่ได้ดอกครับ ตัวบางหันมันสั้น ผมย้านโทรศัพท์มันกระเด็นตกน้ำ เป็นไดตัวนี้ เบิ่งติล่ะครับนี่ ขาดปากครับ ฮอยเต้นมุ่นอุ้ยปุ้ย นี่เห็นบ่ เอฟซี นี่ผมใส่ลานไว้ ขาดปากครับนี่ เบ็ดอยู่พี้ เห็นบ่ครับ นี่เบ็ด เบ็ดฟงมาอยู่พี้ ขาดปากเหมือนเดิม แต่ว่าได้เด้อครับนี่ มื้อคืนนี่ได้ไปโตหนึ่งครับ โตเทาๆ งามๆ โอ้ ขาดปากหลายเด้อวะ ผมยามสองรอบพุ้นเด้ มื้อคืน ผมก็คิดว่ามันสิ โอ้ย บ่มีตัวอยู่เลยตินี่ โอ้ย เบิ่ง เอฟซี มันขาดปาก กบใหญ่บ่นี่ ฮอยตีนใหญ่อยู่เด้นี่ เห็นบ่ครับเนี่ย มันลากมาเกี่ยวกับหญ้านี่ โอ้ย กบน้อยมันกบใหญ่ว่ะ มันคือขาดอะ ฮอยตีนงามอยู่ สีเทาๆ เลย เอฟซี ตัวงามเหรอครับนี่ โอ้ เสียดาย เสียดาย มาลุ้นกันหลังสุดท้ายครับ ในป่าอ้อย เดี๋ยวผมใส่ไว้ในป่ายางอีกสามหลังครับ เดี๋ยวมาลุ้นกัน เอฟซี หลังนี้ผมได้สองโตพุ้นเด้นี่ หลังนี้ เมื่อคืนยามสองรอบได้สองโต เรียบร้อย เอฟซี เห็นบ่ครับ เต้นดับตับอยู่นั่น เรียบร้อยครับ เรียบร้อย โอ้ย เดี๋ยวตั้งกล้องให้เอฟซีเบิ่งดีๆ กัน ขออนุญาตตั้งกล้องจะคราวเด้อครับ กบหงายอยู่นั่นครับ ขออนุญาตตั้งกล้องครับผม นี่ครับ หลังนี่หมานกว่าหมู่แล้วครับ หลังเดียวได้สี่โตครับ รวมยามเช้านี่ เอฟซี ได้สี่โต โอ้ แสงโอเคแล้วครับ ผมสิได้ปิดแบต ปิดแบตเตอรี่ แบตไอ้ไต่เขียดไต่กบกัน นี่ครับ มันหมาน นะครับ ยามเบ็ดกบมันต้องยามเอากบก่อนครับ จั่งค่อยมากู้ทีหลัง เอฟซี ไสล่ะ ไปทางใด โอ้ย อันโตขาดปากก็สิโตงามอยู่ สิรุ่นนี่ล่ะนี่ โตงาม เป็นไงครับ เอฟซี สุดยอดเลยครับนี่ แน่นอน แน่นอน หักขาก่อนครับ อันดับแรก ยังไงอุ่น โอ้ หมานอยู่ แต่ว่าขาดปากหลายโพด ได้แต่ตอนยามมื้อแลงพุ้น แต่ยามพุ้น ได้กบแปดโต เก้าโต บอกกับยายอุ่น เอฟซี เพิ่นมากรีดยาง น้องชายพ่อเฒ่าครับ นี่ล่ะวิธียามกบ เอฟซี ยามมื้อเช้าเฮาต้องมายามเอากบก่อนครับ เฮาอย่าฟ้าวอย่าฟั่ง ยามเอากบก่อน เฮาย้านกบมันขาดปาก แต่ปานนั้นมันก็ยังขาดปากหลายอยู่ เอฟซี นี่แหละครับ ยามเอากบแล้วเฮาค่อยมากู้เอาเบ็ด สุดยอดเลย ตัวที่สองครับ ยามกบยามมื้อเช้ากู้เบ็ด เดี๋ยวผมสิไปสรุปคลิปให้เบิ่ง ว่าได้จักตัว สวัสดีครับ เอฟซี สวัสดีอีกรอบครับ กะหลังจากไปกู้ไปยามมาแล้ว เอฟซี ก็สิมาสรุปคลิปให้ เอฟซี ได้เบิ่งกัน ว่าได้กบจั่งใดเนาะ เอฟซี เนาะ บักเอฟครับ เอฟซี มื้อนี้ใส่เบ็ด 30 หลังครับ หมานอีหลี ได้กบเก้าโต แม่เฒ่าเฮ็ดไปแล้วสี่โต เอฟซี นี่ครับที่เพิ่นเอาไว้ รุ่นบิ๊กๆ เลย สุดยอดครับ ประทับใจอีหลี นี่ครับ ตัวที่สอง ไล่ๆ เลย นี่ผมไปได้มาตอนเช้าครับนี่ ไปได้มาตอนเช้าอีกสองตัว รอบไปกู้นี่แหละครับ สุดยอด บักเอฟคือกัน มื้อนี้หมานอีหลี 30 หลัง เอฟซี ได้กบโลกว่าครับ เก้าตัว อันนี้ตัวงามๆ เอฟซี เทาๆ นี่งามๆ เทาๆ สุดยอดเลยครับ เสียดายแต่ตอนแลงรอบแรกครับ บ่ได้ถ่ายคลิปให้ เอฟซี ได้เบิ่ง เพราะว่าทีมงานบ่ยอมไปนำครับ เมื่อยจากตัดมันครับ นี่ครับ บักเอฟน้อย ตัวงามครับ พอปน สองตัวปนอิ่มเลย นี่ครับ กบ เดือน อันนี้มันเดือนตุลาเนาะ เดือนตุลา เดือน 10 ไล่เดือน ไอ้อีสานเฮาก็เดือน 10 11 หรือ 12 แล้วแม่ เดือนนี้แม่ คันไล่เดือนปกติของอีสานเฮาแม่ โอ้ย มันสิเข้าเดือน 11 แล้ว สิเข้าเดือน 11 เอฟซี นี่ครับ กบ เออ มันสิออกพรรษา สิออกพรรษา กบงามๆ เลยครับ บ่มีตัวขี้ฮ้ายดอก เอฟซี นี่ ให้เบิ่งจะๆ โอ้โห โอ้ เฒ่าใหญ่ เฒ่าใหญ่ นี่ครับ บ่มีตัวขี้ฮ้ายดอก นี่ครับ นี่ก็แม่นโลละตินี่ ห้าโตนี่ เฮ็ดไปอีกสี่โตครับ นี่ งามๆ เลย เอฟซี สุดยอด ประทับใจอีหลีครับ ไก่บ่ได้กินข้าว โอ้ย ข้าวไก่ก็บ่ได้ไปเอามาเลย เอาข้าวสารให้มันไป สุดยอดครับ เอฟซี บักเอฟครับ เป็นไงครับ สุดยอด ใส่เหยื่อที่ใส่ก็คือไส้เดือนใหญ่ครับ ไปงัดมันครับ งัดมันเน่าจากพายุเตี้ยนหมู่เลย เอฟซี แล้วก็เก็บเอาเรื่อยครับ ได้มาใส่สุดยอดเลย คันอยู่บ้านเฮาครับ คันหาอยู่หากินจังใดก็ได้กิน เอฟซี จังใดก็มี พอได้อยู่ได้กินครับ หม่องผมอยู่นี่ บ้านผมอยู่นี่ บ้านเมียนี่ คันขี้คร้าน คันขี้คร้านบ่ได้กินครับ อยู่นี่ คันขี้คร้านก็ซื้อกินเอา คันมีเงิน ธรรมดาครับ จังซี่ล่ะ เอฟซี นี่ครับ ห้าโต น่าจะโลได้ครับนี่ สุดยอดแฮง ก็สุดท้าย เอฟซี ฝาก เอฟซี เนาะ แฟนคลับ สุขุทุกคน ไผเบิ่งแล้ว ถือว่าถืกใจ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องครับ ที่สำคัญอย่าลืมกดกระดิ่งเด้อ เอฟซี ได้รับชมคลิปใหม่ๆ ผมอัพไปมันก็สิไปเตือน เอฟซี ทันทีเลย สุดท้ายนี่ก็ขอกล่าวคำว่าสวัสดีครับ นี่เป็นไดกบเต็มกำมือ โอ้ย กบอีกละ นี่เด้อ ฮะ น้อย ปิดให้แหน่ นั่น ได้หกตัว